আঁই শুধু ওসি আরিফর উদ্দেশ্যে ইয়ান হইতাম চাই, তুই মা যেতক্ষণ সুস্থ থাকবি, যেতক্ষণ আঁর ফোয়ার বিচার ন এতক্ষণ। আঁর ফোয়ার বিচার যদি সুস্থ, তইলে তুই বাঁচি যাবি। যদি সুস্থ ন, তুই যদি আইনর হারনে যদি ফাঁকি দিয়েনে বাঁচি যাইত গইত্তারস, তইলে তুই আঁত্তুন বাঁচতি নি। দেশর এক্কুরে তাইলে এত্তুন আনি আনি ফেট্টিম তোরে অক্সিজেনে মরন দি। ইয়ান সাথে তুই রাজি হইলে কি? আসলে আঁই আজি এক্কান নিউজ দেইখ্যিলাম, আসিফ নামর উগ্গা ফোয়া অ্যারেস্ট অইল বটতলা বাড়ি। তই ওসি আরিফে নিউজ গইজ্জে দে, মানে আঁই, আঁর সহযোগী, এমনকি আঁর নির্দেশে মানে ইতারা ডাহাতি, এমনকি চুরি ডাহাতি এগিন গরে। তই অনর এই আর যেগিন ওরে কুয়েস্ট কলেজর মধ্যে যেগিন ঘটনা অইল 5 তারিখর ফরে, এগিনর মধ্যে ওসি আরিফে নাম বাজাইয়ে আঁরে। তারফরে যেন ধরন অনর তাহসিনর ঘটনা এর মধ্যে নাম দিয়ে আঁরে ওসি আরিফে তারা। তে আঁর হতা অইলদে ঘটনা কি বেক্কিন শুধু আঁই গরি দি না? এডে আর কিয়ো নাই ঘটনা গরইন্যা? এডে যেন ধরো হয়েক দিনর ভুতর যে নামগান ফাটাই ফেলি আঁর প্রশাসনে, শীর্ষ সন্ত্রাসী ছোট সাজ্জাদ। তার হতা অইলদে আঁই একজন মানুষে কি এদিন ঘটনা গরিতে যিম নাকি? তই আঁই আসলে আঁরে যারা চিনে, সাধারণ মানুষ যারা আছে, তারা আঁরে ভালা গরি ন চিনে না। আঁই ফোয়া হইলে আঁই কি রকম, আঁই কি গরি। আঁরে হনোদিন দেইখ্যি না মানুষ উল্টো পুল্টো চলতে। আঁই হনোদিন কিয়র কেসালর মধ্যে ফারা ন দি। যাক, রাজনীতির হারনে মনে গরো এক্কান ভেজাল অই গিয়ে গই, মনে গরো আঁর নাম এক্কান ফাটাই দিয়ে। প্রশাসনে চাইলে তো বেক কিছু গরিত ফারে, ন ফারে দিলে হনো ঘটনা নাই। এই যেদিক্কিন ঘটনা আঁর নামে, মানে কি আঁর নামে অভিযোগ আইন্যে, ওসি আরিফ তারা, হেন্না হাঁড়াই থানার মধ্যে, ইন্দি বাইস্তার মধ্যে, আসলাম চৌধুরী আঁর নামে মামলা যেগিন গরাইয়ে, সরাইজ্জে তারা যাই যাইয়েনে, মানে কি আসলাম চৌধুরী সব মিলিয়েনে, মনে গরন কি আঁর নামে মামলা ইন ঢুকাই দিয়ে। আঁই আজিয়া একমাত্র লাইভত আইনর হারন অইলদে কি জানো না? হারন ওসি আরিফে বেশি অতিরিক্ত এক্সেস গরি ফেলার। এক্সেস মানে অতিরিক্ত, হয়তো টিয়া হাইয়েনে যেভাবে মানে আঁর ফিছদি মানে নিউজ টিউজ গরাই দের, মানে আঁর নামে শুধু মামলার দি মামলা, অভিযোগর অভিযোগ। তইলে মনে গরন এহন ওসি মানে যে অবস্থা ইন গরের, ইন আসলে কি আঁই বিশ্বাস গরন, ইতে যদি পুলিশ ন অইতো, আঁই তারে নেন্ডা গরি ফুরো লাস্তা লাস্তা ফিটতাম। ইতে যদি পুলিশ ন অইতো, তারা যে হতিগান গইজ্জে, আঁই এহনো ন মাতিলে অইদে কি, একমাত্র কোর্টরে শ্রদ্ধা গরিয়েনে, এমনকি আঁর ওয়াইফে মামলাগান গইজ্জে, এ হারনে কি আঁই কোর্টরে সম্মান গরিয়েনে এহনো ন মাতিলে, ইতার বিরুদ্ধে এইল্লা হনো কি আঁই গিয়া ন গরির। আর ওসি আরিফর হতা ধরি যারা নিউজ গরে সাংবাদিক, ইতারা মানে টিয়া হাই গরে নাকি আঁরে বাজাইবাল্লা গরে, আঁই তো বুঝি ন ফারি, ইতার লই কি শত্রু আমি। আঁই সাংবাদিক যারা আছে, ইতারারে হইতাম চাই, যদি অনরা টিয়া হাইনে যদি নিউজ গইত্তো চন, অনরা আঁরে হইয়ন হ টিয়া লাইবো, আঁই অনরারে ফাটাই দিম। হাত্তুন হ টিয়া লাইবো, আঁরে হইয়ন। আঁই শুধু ওসি আরিফর উদ্দেশ্যে ইয়ান হইতাম চাই, তুই মাগির ফোয়া যেতক্ষণ সুস্থ থাকবি, যেতক্ষণ আঁর ফোয়ার বিচার ন এতক্ষণ। আঁর ফোয়ার বিচার যদি সুস্থ, তইলে তুই বাঁচি যাবি। যদি সুস্থ ন, তুই যদি আইনর হারনে যদি ফাঁকি দিয়েনে বাঁচি যাইত গইত্তারস, তইলে তুই আঁত্তুন বাঁচতি নি। দেশর এক্কুরে তাইলে এত্তুন আনি আনি নেন্ডা গরি ফেট্টিম তোরে অক্সিজেনে মরন দি। ইয়ান সাথে তুই রাজি হইলে।